저희 갈 때 좀 찾아봐. 어디 가야 되나? 조금 좋은데. 거기 뭐지? 그 해안은 갔다 오셨죠? 그 성산 쪽에 있는 그 광치기 해변 갔다 오셨죠? 네, 저 그쪽에서 오는 길. 여기서 하구 쪽으로 넘어가는 길. 내가 뭐 있을까? 높은 오름도 갈까요? 높은 오름? 바로 옆에 있는데 번영 목장도 있고 네, 좋아요. 나무 오름도 있고 빨리 검색을 해봐야겠다. 다섯 시에 입실하셔야 되네요. 네. 한번 사진 좀 찍어드려. 아 아직 찍겠구나. 이걸로 한번 찍어드려. 아직 안. 아 저거. 이거 한번 펴봐. 나는 이게 사진 찍겠어. 엄청 어둡게 찍어주셨더라고요. 오늘 아주 필터가 엄청 있더라고요. 감안하면 잘 나오는데 잘 안 나오더라고요. 배럭치잖아. 네. 아, 이 그림자가 됐다 이거. 나오네. 그림자가 있구나 그림자. 그림자도 검색이. 감사합니다. 지금 바로 저장되는 거예요? 네. 자, 하나, 둘. 민망하네요. 잘 나오네. 그죠? 필터가. 이제 찍히는 거지. 한번 더 봐. 높은 오름이 이 주변 일대 고도가 유일하게 400m 이상이래. 높은 데인가 보다. 높은 데 너도 운동을 해야 돼. 그래도 일단 저긴가 보다. 여기보다 높으니까. 잠깐만. 여기 한번 갔다가 이제 좀 쉬어. 어디가? 높은 오름. 이거 찍고서. 저 어디? 바로 열로 이렇게 걸어가야 돼. 너 오늘 숙소 어디 갔지? 아직 안 잡았는데. 아직 안 잡았어. 너도 애월로 그냥 가 오늘. 숙소 안 잡고 돌아다니시는 거예요? 친구랑 떠버리고서는. 그 아까 애월 식탁한다는 친구가 카페에 들어서 아, 눈매가지고 서울 가 있어가지고. 야, 아직 6분 쪽인데. 숙소 어디 있어? 애월 쪽이. 아, 우리 여기가 있다. 아, 애월 식탁 오실 것 같아. 네, 가서 밥 먹으려고요. 이쪽으로 가서 밥 먹어요. 내가 서비스 드리겠습니다. 우와. 렌트 하셨어요? 네, 렌트해서 왔어요. 태워. 너가 내가 운전하고 네가 그게 아니라. 태워나. 이거 차를 이렇게 소개해줘. 근데 높은 오름 바로 옆이니까 갔다가 다시 돌아가면 되는 거야. 미술도 오늘 보셨어요? 아침잠이 좀 많았어. 일단 찍고 가야지. 일단 높은 오름 갔다가 우리 다시 돌아가서 너 차 갈고 간 다음에 다시 애월 쪽으로 가면은 뭐 어차피 거기 6시부터니까 딱 맞춰서